এক মৌলভী সাবে ওয়াজ করতা যে ফুলসিরাত চুল থাকি বারিক অইবো আর খুর থাকি ধার অইবো। বেটায় হুনিয়া কইলো, "তার কইলা কোন নাই বা ফতু নাই।" তে এর লাগিয়া মাদ্রাসা অকল আমরা চালাই, চালাই। আমি ডিজিপির মিটিংও কইছি যে আমরার ধর্ম অইলো কোরআন হাদিসর উপরে নির্ভর করিয়া। কোরআন হাদিস অইলো আরবি, সুতরাং আমরা আরবি পড়াও লাগবো। তুমি যতও না করো, কাম অইতো না। আমি কুনু আমার ধর্ম ছাড়ি দিমু নি? আমার ধর্ম ছাড়তাম না। কোরআন হাদিসর উপরে আমার বিশ্বাস আছে এবং ইগু আমার করাও লাগবো। এর লাগিয়া আমরার মাদ্রাসা অকলরে করা অইছে। ই হুদ্দা খান থাকি, থিবড়া থিরগু খান থাকি বার অই গেছে, বার অইয়া এগুন বুলে জঙ্গিবাদী খান থাকি বার অইছে। খানোর মানুষ বুলে বাংলাদেশ থাকি আইছে, আইয়া অনো জঙ্গি শিক্ষা দিতরা, কইয়া হুদ্দা তিনোখান ভাঙ্গিয়া আর মাদ্রাসার উপরে একটা বদনাম আনি লাগানিও। উদ্দেশ্য অইলো সারারে দোষী দেওয়া, ইটাও জিওর হলে, বাঘর হলে, বুলে, "তুই পানি ছানিলে কেনে?" বুলে, "আমি কানো ছানলাম আপনার?" "তোর বাপে।" ও ওলার। তে যাউক, আমরা আল্লার উপরে ভরসা করি আছি, কুনু অবস্থায় আমরা হরতাম নায়। আমরা কোরআন হাদিস ইগু আমরা লাগবো। আর আইজ পর্যন্ত কোরআন শরীফ বদলিবার কুনু বেটার ক্ষমতা অইছে না। إنا نحن نزلنا الذكر وإنا له لحافظون। এই কোরআন শরীফরে আমি অবতীর্ণ করছি এবং এই কোরআন শরীফর রক্ষণাবেক্ষণর ভার অইলো আমার উপরে। আল্লাহ পাক পরওয়ারদিগারে আলমে কইতরা, ইখানরে আমি নিজে চাবাচিতা করমু। চাইতরা, চাইতরা। 632 খ্রিস্টাব্দে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়া ছাড়িয়া গেছইন। আইজ পর্যন্ত আপনার 1600, 1700 বরস অইগেছে, কোরআন শরীফর এক নক্তারে কুনু মানুষে বদলিবার কুনু ক্ষমতা অইছে না। আল্লায় কইছইন, "إنا نحن نزلنا الذكر وإنا له لحافظون।" অন্যান্য যত ধর্মগ্রন্থ আছে, সবটা বদলিছে। আপনার খ্রিস্টান অকলর যে ধর্মগ্রন্থ আছলো, বাইবেল, ইখান দুই টুকরা অইছে। এখানর নাম অইলো ওল্ড টেস্টামেন্ট, এখানর নাম অইলো নিউ টেস্টামেন্ট। বেদ, ঋগ্বেদ, সামবেদ, অথর্ববেদ, যজুর্বেদ, এই চাইরোটা বেদর মাঝেও আপনার উল্টা উল্টি অইছে, সবটার মাঝে উল্টা উল্টি অইছে। কোরআন শরীফ যেলা আছলো অলা রইছে, কেউ বদলিবার কুনু সাহস করছইন না, আর বদলিলে অইগু পারতা নায়। বাক্কা কয় বছর আগে কুয়েতর আপনার ধর্ম বিষয়ক মন্ত্রীয়ে ছাপাইছলা কোরআন শরীফ, কিছুটা অক্ষর ভুল অইগেছলো, 20 লক্ষ কোরআন শরীফ লগে লগে কিতা করা অইছে, বাজেয়াপ্ত করা অইছে এবং এই মন্ত্রীরে মন্ত্রিসভা থাকি সরাই দেওয়া অইছে। আল্লায় কইছইন, "إنا نحن نزلنا الذكر وإنا له لحافظون।" আমি এই কোরআন শরীফরে অবতীর্ণ করছি এবং এই কোরআন শরীফরে আমিউ হেফাজত করমু। সুতরাং আমরার যে কোরআন শরীফ যেখান আছে, ই কোরআন শরীফ আমরা আপনার চালাইমু, আমরা ইখান পড়িমু। ইখানো যত জিনিস আছে, কুনু জিনিসও অতটা নাই। আপনারা জানইন, যে কুনু জাগাত সৈন্যবাহিনী নামানি অয়, কম্বোডিয়াত নামানি অইছে, ভিয়েতনামো নামানি অইছে, আমরা ভারতরও বিভিন্ন জাগাত নামানি অইছে। সৈন্যবাহিনী নামিয়া হারলে কিতা করইন? ইনর মানষরে কিছু দুখ দেইন, কষ্ট দেইন, বালা মানষরে কিছু কষ্ট দেইন। হযরত সুলাইমান আলাইহিস সালাতু ওয়াস সালামে বিলকিস বিনতে সারাহিল এনে চিঠি দিলা, দিয়া কইলা, "إنه من سليمان وإنه بسم الله الرحمن الرحيم।" আমি এই চিঠি দিয়ার ইগু সুলাইমান থাকি যার, আর আমি আল্লার নামে শুরু করিয়া তুমারে কইয়ার, ألا تعلوا علي وأتوني مسلمين। তুমি কিতা করো, লড়াচড়া করিও না, তুমি আমার গেছে বাড়াবাড়ি করিও না, মুসলমান অই যাও। বিলকিসরে কইলা, বিলকিসে তান সভাসদ সারারে ডাকিলা, ডাকিয়া কইলা, কিতা করা? বুলে, نحن أولو قوة, আমরা শক্তিশালী। কউক্কা, লড়াই করমু। লাস্টে গিয়া কইলা, والأمر إليك, শেষ ফয়সালা তুমি দেও। অউ সময় উঠিয়া বিলকিসে কইছলা, إن الملوك إذا دخلوا قرية أفسدوها وجعلوا أعزة أهلها أذلة وكذلك يفعلون। যে আপনার যারা আছইন মুলুক, অর্থাৎ সৈন্যবাহিনী, যে জাগার মধ্যে নামানি অইয়া থাকে, ই জাগারে তারা কিছু উল্টা পাল্টা করইন, এবং যারা সম্ভ্রান্ত মানুষ, ভদ্র মানুষ, ভালা মানুষ, ইতারে কিছু দুখ দেইন। অউ সময় কইছলা, কোরআন শরীফো আছে, আইজ পর্যন্ত ইগু ফলিয়া যার, কুনু অসুবিধা অর না, কুনু অসুবিধা অর না। 1600, 1700 বছর আগে যেগু আছলো, অগু এখন পর্যন্ত যেলার অলা রইছে। ই কোরআন শরীফ আর বদলিবার কাম আছে নি? মাতো না। জি না। না। আর বদলিবার কাম, মাঝে মাঝে আমার ভাইয়াইন্তে বদলিলায়। জি অয়। তাইন তাইন ওলা জোয়াল্লিন এগু বার করলা। বার করিয়া আম মানুষ ইতারে কানা লাগাই দিলা। কানা লাগাইয়া তো আম ইতা, আম তো বেজার অইও না, হাছা ওয়াজ। অউ আমে কইলা, "এই জোয়াল্লি বার অইছে, ইতা কুনু তারা আনা জানিয়া বার করছে নি?" এখন হাব্বুই আমর কান্দো, তারা জোয়াল থইয়া আর তারা হরি গেছে, তারা জোয়াল্লির বড় অইলা। জোয়াল ফালাই দিছইন আম অগুন্তর কান্দো। হ্যাঁ? আর তারা জোয়াল্লির বড় অইলা। কও চাই, যে জাগার মাঝে শরফে ফেকায়ে আকবর, ফেকায়ে আকবর অইলো ইমাম আবু হানিফা রহমতুল্লাহি তাআলা আলাইহির লেখা। অখানর শরা লেখছইন মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি, ইখানর নাম অইলো শরফে ফেকায়ে আকবর। অনর মধ্যে আনছইন, سئل الإمام الفضل عمن يقرأ الظاء المعجمة مكان الضاد أو أصحاب النار مكان أصحاب النار أو على العكس، قال لا تجوز إمامته। অউ তাইন কইতরা যে দোয়াদর জাগাত যুদি কুনু মানুষে জয় পড়ে, তে ইগুর কিতা অইবো? তাইন ফতোয়া দিছইন, لا تجوز إمامته, ইগুর ইমামতি জায়েজ নায়। জোয়াল্লি করিয়া ইমামতি পড়ে তে তার জায়েজ অইতো না। لا يجوز إمامته ولو تعمد يكفر, যুদি ইচ্ছা করি পড়ে তে ইগু মুসলমানি থাকি বার অই যাইবো। قلت, মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি কইতরা, قلت إذا كان، أما كون تعمده كفرا فلا كلام فيه। যুদি ইগুরে ইচ্ছা করি কুনু মানুষে পড়িলায় জোয়াদ, তে তা অইলে ইগুর মাঝে কুনু জাত কুনু অসুবিধা নাই, ইগু ইমান থাকি বার অই যাইবো। বুঝতে পারছইন? অউ বুঝি তুমার তাইলে আল চইছে কই দিন। তুমি কিন্তু বালা আল চিনতে ভালা লাগাইলেও টানো। যেগিয়ে আইয়া যেটা লাগায় কান্দো অউ টানো। ইখান ই এক বালা করছো, বালা, বালা। আমরার কুনু আপত্তি নাই। হ্যাঁ, আমরার কুনু আপত্তি নাই। কও চাইবা, এই যে শব্দ যেগু, ইগু আরবি নায় নি? আরবর মানষে বালা জানবা নি না কটাইয়ে বালা জানবো? আরবর মানষে জানবা। হিতায় পড়ইন না নি ولا الضالين, না নি? হি পড়ের ولا الظالين। অলা বেঘরো গেছে গু। হামদু পড়ানিত লাগছে, লাগিয়া إياك نعبد কইতো, মনো করছে ইগু মনো কয় জোয়াদ দিতে কয়, إياك نعبد وإياك نستعين। বেহুশ অই গেছে, বেওকুফ। إياك نعبد। অউটা, অউ তো শেষ। তো তুমার তানরে যেলা ফিরাইয়া অলা ফিরো, ই এক বালা আছে। অউ যে কালাম যেগু আল্লার, ই কালামটা আল্লার কালাম। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গেছে ইন্তাকিয়া নামে এক গাঁওর মানুষ আইলা, ই গাঁওর লকব অইয়া থাকলো করিয়াতুল লইম, রেজিল অকলর গাঁও। রেজিল অকলর গাঁও বল, আপনারা একলা বাড়ির অইলো এক গাঁও আছে, ইখানকে বরকতপুর কইন, জানা আছে? জি? আমি কইয়া ঠেকিছিলাম। সৈয়দ আব্দুর রহমান আছলা মরহুম মকবুল। আমি ওয়াজো আর আখতা কই দিছি, তাইন আমারে মানে পুরা তো মারছইন ঠিক না। মারতেও আমি আমার বাবা, হুশ আমার জাগাত আইছে, আর লড়ছি না। বাদে শেষ করি আমারে কইলা, "ভাই, ইতা করছো কিতা?" বুলে, "ভাই রে, আমি তো কুন্তা জানি না, কিতা অইছে?" বুলে, "ই জাগার নামটা ইলা না, যাই হোক, ই জাগার মানুষ ওলা ওলা কইন, তা কইলা ওলা।" বাদে কইছি, "আচ্ছা বাবা, আমি জানি না মানুষ।" তো এক গাঁও আছলো, ই গাঁওর নাম অইলো করিয়াতুল লইম বা রেজিল অকলর গাঁও। হযরত আপনার খিজির আলাইহিস সালাতু ওয়াস সালাম আর হযরত মুসা আলাইহিস সালাতু ওয়াস সালাম দুইজন অউ গাঁওত গেলা, গিয়া কইলা বুলে, "আমরারে থুড়া খানি দানি দেও আর রাইতকু রইবার জাগা দেও থুড়া।" হিতা কইলা, "ইনো রইবার জাগা নাই, অইতো নায়, ভাগো।" কোরআন শরীফো আল্লাহ রাব্বুল কইছইন, "ফাআবাউ আন ইউদাইয়িফুহুমা।" তারা ইনকার করছইন এরার মেহমানদারি করতে। তফসিরে কবিরর হাওয়ালা দিয়া, তফসিরে রুহুল বয়ানর মধ্যে আল্লামা ইসমাইল হক্কি বরছবি আফিন্দি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তো অউ কওয়ার বাদে তাইন তান তরফ দিলা না, গেল। তে তো ইগু গাঁওর লাগি বদনাম অইলো নায়নি? আল্লার হাবিব আওয়ার বাদে তারা 60টা উট, উটর মাঝে বালা করি বেশ করিয়া সোনা ভরছইন, ভরিয়া লইয়া আল্লার হাবিবর গেছে গেছইন, গিয়া কইছইন, "ইয়া রাসূলুল্লাহ, 60টা বস্তা সোনা আনছি, আমরা দিমু, আর অউ জিনিসটা আপনে আমরার করি দেউক্কা, খালি বেড়েতে বানাই দেউক্কা, আর কুন্তা লাগতো নায়।" আল্লার হাবিবে ফরমাইন, "ইখান আল্লার কালাম, ইনো আত দেওয়ার আমার কুনু ক্ষমতা নাই।" এর লাগিয়া ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি এক হাদিস আনছইন, "মান জাদা হরফান আও নাকাসা ফাকাদ কাফার।" যে মানুষে কোরআন শরীফর মধ্যে সামান্যতম একটা টুমা বাড়াইবো, একটা লফজ অক্ষর বাড়াইবো কিংবা তো কমাইবো, ইগু মুসলমান রইতো নায়। এক মৌলভী সাবে ওয়াজ করতা যে ফুলসিরাত চুল থাকি বারিক অইবো আর খুর থাকি ধার অইবো। বেটা হুনিয়া কইলো, "তার কইলা কয় না, ইবার ফতু নাই।" ইলিমটা রাতাবাড়িত আল্লায় তাজা রাখবা, সবে কও আল্লাহুম্মা আমিন। ও ইবাজুর মানে কইলা না, তুমি তো রাতাবাড়ির মানুষ নায়নি? বড় করি কও আল্লাহুম্মা আমিন। এমনে জিন্দাবাদ দিতে পারো। আমিন সর্বপ্রথম কইছইন কে? হযরত হারুন আলাইহিস সালাতু ওয়াস সালাম। মুসা আলাইহিস সালাতু ওয়াস সালামে দোয়া করছইন, আর হযরত হারুন আলাইহিস সালাতু ওয়াস সালামে আমিন কইছইন। ও আমিনর লগে আল্লাহুম্মা লাগাই দিলে আল্লার 99 নাম দিয়া যেমন ডাকা অইলো, মুসলিম শরীফর শরার মাঝে ইমাম মহিউদ্দিন নববী রহমতুল্লাহি তাআলা আলাইহি আনছইন। এর লাগিয়া ও আমিন অউ কারণে কইলাম, কারণ আমার ভালা লাগে, আইজ শীতও আছে। এর উপরে সরকারে কইছে মানুষ জমিও না, কিছু মানুষ ডর। আমি তো রাইত ও আপনার লকডাউনও আমি চলছি, আমার যে পাস যেখান, ই পাসর লেখা during lockdown time, যেদিন লকডাউন লাগবো আমার ইখান জায়েজ আছে, টেকনোলজিও নাই, টাইম নাই, ও আছে সামনে। হাইলাকান্দি থাকি তো ইস্যু অইছে, করিমগঞ্জর এসপিরে কপি দেওয়া অইছে, শিলচরর এসপিরে কপি দেওয়া অইছে। সুতরাং আমার আর কুনু বাধা নাই, ও চলে। তো রাইত 10টা 11টা অইয়া হারলে মানুষ দুই তিনজন দেখলে দেখি একটা দৌড় দেয়, মনে করে পুলিশ আর অত ডর মানুর মাঝে। এর বাওজুদও আপনারা ইনো আইছো, আইয়া অনো ও জাগাখানরে উজালা করছো, ভালা লাগে। আলিম অকলে ইনো ওয়াজ করছইন, বালা বালা সুন্দর সুন্দর মাত মাতিছইন, আপনারা হুনছো, খুব ভাল লাগছে আমারও, আপনারাও হুনছো, কারণ আলিম আগে দিয়ার বেশ পাইতায় না, আলিম অকল ফুরাই যাইতরা। এখন আর আলিম উলিম নাই, কুর্তা কিছু লম্বা, মিসাক উপরর জেবো, আর দাড়ি উড়িও মোটামুটি ঠিক আছে, উবাইয়াও শুরু, ও তাইনও হাব্বইতা। হ্যাঁ, আর আলিম আস্তে আস্তে শেষ অই যাইতরা। আলিম শেষ অই যাইতরা, অলা অবস্থা করছে। তুমি ইতা বই পড়িয়া হদিস কিতা পড়িবা? আউয়ালু মা খালাকাল্লাহু নূরি, শিবলি নুমানিয়ে কইছইন, ই হদিস সহি নায়। ইমাম বুখারী রহমতুল্লাহ তাআলা আলাইহির উস্তাদ অইয়া থাকলা মতলবে আব্দুর রাজ্জাকর মুসন্নিফ, তাইন ই হদিসরে আনছইন। বুখারী সাবর উস্তাদে। আর হেন যেমনে কইছইন, ইগু সহি নায়, বাকি মেসাব অকলে ফালাইয়া মরি যাইতরা, ইগু সহি নায়। ও বা, ও আব্দুর রাজ্জাক, মতলবে আব্দুর রাজ্জাক অখান বার করি চাইও, চাইলে দেখবা ইগু সহি হদিস। তো ইগু বুঝ অওয়া তো আলিমর কাম নানি, বালা সাব্যস্তর আলিমর কাম নায়নি? ও যাই মন তাইন বুঝি লইবাইন না, সম্ভব না। অউ কারণেও আপনার আলিম অকলর জরুরত আছে। তো শুকুর আল্লার, আল্লায় আপনারারে আলিম দিছে, আলিম অকল আছইন। বিশেষত আপনার আমরার কারিয়ানা মাদ্রাসা যেখান, ইখান আর কারিয়ানা নায়, এখন টাইটেল মাদ্রাসা অইগেছে। ইনো আলিম অকল আছইন, হদিস পড়াইতরা, অর বড় সুন্দর, ভাল লাগে। বলে, দারুণ আরোখান আছে, সিনিয়র, হিখানর কথা কইন নাকি? না, হিলা নায়, আমি তুমাদের বদনাম করিয়ার না, বদনাম করিয়ার না, হিলা নায়, কারণ সরকারে বান্ধিয়া দিছে অতখান থাকি অতখান পড়াইতায়, এর বাদ বাকি আর পড়াইবা নি? মাতো না, না। তো তুমার নাম অইবো সিলেবাস মৌলানা, কালিও না। কিন্তু ইয়ো যেখান, নিজামিয়া টাইটেল মাদ্রাসা যেখান, ইখানর ইলা আর নাই, সিলেবাস নাই, ও এক ধার থাকি পড়ানি শুরু আর উত্তর চলতো। এর লাগি কইয়ার ইলিমটা উঠি যার। আর অউ যে তফসিরর মহফিল করিয়া জিনিসটারে বড় সুন্দরে আপনারা আগুয়াইয়া আনরায়, আল্লায় আপনারার বালা করউক, আল্লায় আপনারারে আগুয়াইয়া দেউক, ইলিমটা কুনু সুরত রউক, ভাই অকলরে একবারে লইয়া যাইবাগি টাইম লাগি যার, একবারে লইয়া যাইবাগি টাইম লাগি যার। আমি তো কইলেও একটা ইয়ে, তাওকে চার কইয়ার না। তো আপনার ইলিমটা এখন উঠিবার টাইম লাগছে। ইলিম পাওয়া যাইতো না, কোরআন হদিস রইবো। আর ইলিম পাইতে এখান থাকি অউ যে হদিস শরীফর যেটা ছাপা এখনো, হ্যাঁ, ওটা ছাপার মাঝেও বাক্কা উল্টা পাল্টা করি লইতরা, হাসিয়া উসিয়াত, মৌলিকু হারাইতা পাররা না, কিন্তু কিছু উল্টা পাল্টা করি লইতরা। তে ইলিম আর পাইতা এখান থাকি। হ্যাঁ, বইসাল দের বেটিয়ে বুয়ারে কইলি, "বাবা, কুটার ধরো।" বলে, "জানে ধরতাম, তাইনও কাঁপি।" হ্যাঁ, ইলিম পাইতা এখান থাকি, জান থাকি পাইতা, ইখানও আর শেষ অই গেছে। এর লাগিয়া কইয়ার, আল্লায় ইলিম আপনারারে রাখবো, আপনারাও চেষ্টা কররায়, বড় বালা করিয়া চেষ্টা করো, ইলিমটা কুনু সুরত রাখো, না অইলে বাঁচবার কুন্তা নাই। এক তো অইলো আপনার এমন অবস্থা ধরছে, আয়ার এইট খেত আপনারা ইতা জাগিদি খসলান, আসলো না। আল্লাহ, ইগুর দাম ওলা খারাপ অইলে অইলে অত মেহনত, অত জ্বালা, কিলা? আয়ার এইট ধান অইছে, তে হি গুছা বান্ধিছে, তে পয়লা ইগুরে কিতা করো, আপনার উইডার মারো, মারিয়া যেটা গা পাত আছে ওটা হরাও, এর বাদে সার দেও, ওটা করো না নি? এর বাদে গিয়া 30 মন পাইতায়, ও বলে আমরার অইয়া থাকছে, ইসলামর ওলা অইয়া থাকছে, ও হিগে একটা মাতি দে, হিকানোরও জবাব দেও, ও মেসা বারোগে আরোকটা মাতি দে, ইকানোরও জবাব দেও। জানিয়া না জানিয়া খালি বেজান মাতো। হুনছি, আমি জানি না, আমার গেছে খবর আছে, মাইনষে কইছইন, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু, ইগু পড়াইন না বলে। আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু, অলা কইন না? ওয়াহদাহু লা শারীকা লাহু পড়ইন না? না, পড়ইন না। কেনে? বুলে, ইগু নাই। বার করো জরকানির মধ্যে ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জরকানি রহমতুল্লাহি তাআলা আলাইহি, ইমাম মালিক রহমতুল্লাহি তাআলা আলাইহি থাকি রেওয়ায়ত আনছইন। قال النبي صلى الله عليه وسلم: أفضل ما قلت والنبيون قبلي أشهد أن لا إله إلا الله وحده لا شريك له। ওবা চাইও, কিতাব চাইও, কিতাব চাইলে পাইবায়। জরকানি যেখান ইখান মাওয়াহিবে লাদুনিয়ার শরা, এইন যে শরা করছইন, এইন মুওয়াত্তা ইমাম মালিকর শরা করছইন। মুওয়াত্তা ইমাম মালিক সর্বপ্রথম হাদিসর কিতাব, অখানর শরা করছইন ইমাম জরকানি রহমতুল্লাহি তাআলা আলাইহি। তান পরিচয় অইলো ইসমু ফকিহাইনে মিন মিসরা, মিসরর দুইজন প্রসিদ্ধ ফেকা তত্ত্ববিদ, ফেকা জাননেওয়ালা, একজন বাপ, একজন ফুয়া। তো অউ তো, অউগুলিয়াও তো এখন মাতিতা, না মাততে তো জানে মানেন না। আর মাতাত লাগলে অউ তো বেড়া লাগের, তো না গিয়া কানো যাইতা। তো যাউক, অউ আল্লাহ চলের, আল্লাহ চালাইতরা। তো আপনারা তুলা হুশ করায়, অউ তো আইজ যত বড় মজলিস আপনারা করছো, ই শীতর মাঝেও করছো, অত মানুষ ইনো আইছো, হ্যাঁ? যেলা মজলিস, অলা আপনার প্রেসিডেন্ট দিছো, প্রেসিডেন্টও দিছো, মজবুত করিয়া, অউ ঠিক আছে, অউ অইছে, হ্যাঁ? তো ওয়াল আসরি দে বইস, আসর শব্দর অর্থ ইয়া থাকলো জমানা। ইগু লইয়া ইখতিলাফ। কেউ কইছইন অতা, কেউ কইছইন অতা, কেউ কইছইন হতা। হ্যাঁ, ইখতিলাফ হুনিয়া আনলে আমরার একটা মানুষ দেওয়ানা অইযায়। বুলে, ইখতিলাফ তিয়ার তো নাই, এরি আল্লাহ তো ইখতিলাফ আছে। ইন্নাল্লাহা সালিসু সালাসা। একটা কইছইন আল্লাহ অইলা তিনজন। ইতা ইখতিলাফ করিয়া আল্লাহ তিনজন কইতা নি, মাতো না? জি না, আল্লাহ একজন। ইখতিলাফ কিতাত নাই, সারাতো আছে, সবতাত আছে। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো ইখতিলাফ আছে, খুদ আল্লাহ যাইন, তানেও ছাড়িছইন না মানে। হ্যাঁ, এনে লইয়াও ইখতিলাফ করতা। তো ওয়াল আসরি, কেউ কেউ কইছইন, আসর দি মতলব অইলো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা। তো রাসূলুল্লাহ, ওয়াল আসরি, আল্লায় কসম খাইতরা আসরর, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার লাখান বালা জমানা আর পাইতা কানো? ইলা জমানা আর পাইতা কানো? রাসূলুল্লাহ যেনো আছইন, ইনো আর মাত আছে নি? এখন তো আস্তে আস্তে, আস্তে আস্তে, আস্তে জমানাটা নষ্ট অর। তো মানুষও বিভিন্ন কলে অইতরা, পড়িতরা, বিভিন্ন জাত পড়া পড়িতরা, পড়িয়া গিয়া আপনার একবারে সর্বনাশ। কিগে কইলো, জানতে জানতে ইগু জানোয়ার অইগেছে রে। হ্যাঁ? পড়তে পড়তে একেবারে চূড়ান্ত গেছইন গিয়া। তো অলা চলের, আগর আমল ইলা আছলো না। ওয়াল আসরি, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর জমানা, ই জমানার লাখান বালা জমানা আর নাই। ই জমানার লাখান বালা জমানা আর নাই। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যুদি জানাজা পড়াই দেইন, তে নিশ্চিন্ত অইগেছে। আল-মুনজুল হাবিব, অউ কিতাবর মাঝে ইমাম জলালউদ্দিন সুয়ুতী রহমতুল্লাহি তাআলা আলাইহি আনছইন যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কেউরর জানাজার নামাজ পড়াই দিলে এগু পার অইগেছে, আর মাত নাই, আর তো তার কুনু প্রশ্ন নাই, রাসূলুল্লায় পড়াইছে না। তো আমরার এক জাত ওয়াজি অকল বার অইছইন, কইবা আমরা বালা করিয়া আমল ঠিক করা লাগবো, কবরে কেউররে ঠাই দেয় না, কথা কইন না, মাতো না। কই। হযরত ফাতিমারে নিয়া থোয়া অইছে সময় কইছলা, কবরতুন বুধবারে নিয়াইন আল্লাহর হাবিবর ফুড়ি, হযরত আলীর বিবি, হযরত হাসান হুসাইনর মা, কবরে কইছে, আমি ইতা কুন্তা জানি না, ইতা কানো পাইলে রে মোল্লা? কুন কিতাবো লেখছো? কিতাবুল কারাহিয়াত, বাবুল লুমস, মবসুত লি সুরখসি কিতাবর নাম, কিতাবুল কারাহিয়াত, বাবুল লুমস। অউ বাবর মধ্যে আনছইন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে দেখার বাদে দাঁড়াই যাইতা, দাঁড়াইয়া অউ যে তান পেশানি আছলো, কপালো চুমা দিতা, আর আতলা হুঙ্গিতা আর কইতা, "আমার ফাতিমার গা থাকিয়া বেহেশতর খুশবু আনের।" ই ফাতিমারে দিলার দুজখো। হ্যাঁ? নবীয়ে কইতরা, "ফাতিমাতুন বিদআতুম মিন্নি", ফাতিমা আমার শরীলর এক টুমা, নবীর শরীলর টুমা দুজখ অইবো নি? অইবো নি? হ্যাঁ? কিতা ওয়াজ করইন, ইতা কিতা কয়? ইতা আমার তো হুশে ধরি গেছে। ফাতিমার লাখান মানষরে। ফাতিমা শব্দ ফতমুন শব্দ থাকি বানানি অইছে। ফতমুন শব্দর অর্থ অইয়া থাকলো যে বাইচ্চায় দুধ ছাড়ি দিছে। হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা অউ ব্যক্তি অইয়া থাকলা। প্রত্যেক বেটিন্তর একটা বেমার আছে, যে মাসিক বেমার কয়, এবং বাইচ্চা পয়দা অওয়ার বাদে একটা রক্ত যায়। কিন্তু হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহার কুনুদিন মাসিক অইছে না, এবং হুরুতা পয়দা অওয়ার বাদেও কুনুদিন তান কুনু রক্ত গেছে না। ইলা আছে নি রেকর্ড আর কেউরর? না, ফাতিমার। তে তুমি কানো পাইলায় যে ফাতিমারে নিয়া থইতে কইলো, কবরে কইলো, "ইতা আমি জানি না, আমার গেছে আমল লাগবো"? কানোর মা। নসিবুর রিয়াজ ফি শারহে শিফা কাজী আয়াজর মধ্যে ইমাম শাহাবুদ্দিন আহমদ ইবনে মুহাম্মদ ইবনে উমর আল কাফাজিল মিসরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, দুনিয়ার যত মানুষ আছইন, সারা মানুষ অকল ফুলসিরাত পার অইবা লেংটা অইয়া। ইভেন if আমরার বাপ যাইন আছইন, তাইনও লেংটা অইয়া পার অইবা। একমাত্র দুইজন পার অইবা কাপড় পিন্দিয়া, একজন অইলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আর আরো একজন অইলা হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে কাপড় ফিন্দানি অইবো, আর আল্লাহর হাবিব কাপড় ফিন্দিয়া উঠিবা। তানে ফিন্দানি অইবো কেনে? বুলে, আল্লাহর রাস্তার মাঝে সর্বপ্রথম তানে লেংটা করা অইছলো, এরলাগি পরওয়ারদিগারে আলমে তানে জেজা দিছইন, তানে কাপড় ফিন্দাইয়া তানে দিবা, আর বাকি কুনু মানুষ আর কুন্তা রইতো নায়। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমান, "ইয়া রাসূলুল্লাহ, লেংটা রইবা মানুষ শরম করবো না নি?" আল্লাহর হাবিবে ফরমাইন, "আয়েশা, ইদিন কেউরর বাদি চাইবার মতো সময় রইতো নায়।" হ্যাঁ, অউ সময় ফাতিমা যেহেতু পার অইবা, পার অইতে সময় গায়ব থাকি এক আওয়াজ অইবো, "গাদ্দু আবসারাকুম।" ও মানুষ অকল, তুমিতাইন চউখ মুজিলাও। ফাতিমা রাদিয়াল্লাহু তাআলা আনহা পার অইতা, কইতে সারা মানষর চউখ বন্ধ অই যাইবো, ফাতিমা পার অইয়া যাইবা। এনে ই কর, কবরে কইছে, "আমি আমল ছাড়া মানি না।" আল্লাহ, আমল আল্লাহ বার অইছে। হ্যাঁ? ফাতিমারে ছাড়িতরা না। হ্যাঁ? ফাতিমা বালা নি না হযরত আয়েশা সিদ্দিকা বালা, না হযরত খাদিজাতুল কুবরা বালা, ইগুলো ইখতিলাফ। একমাত্র আনা কুনু প্রশ্ন সব থাকি বালা অইলা হযরত খাদিজা বিনতে খুয়াইলিদ রাদিয়াল্লাহু তাআলা আনহা, তান লগে অন্য কেউরর চলে না। আর হযরত আয়েশা সিদ্দিকা আর ফাতিমা দুইজনর মাঝে কইছইন, বিবি অকলর মাঝে হযরত আয়েশা বালা, আর আওলাদ অকলর মাঝে হযরত ফাতিমা বালা। অত বাটি দিলাইছে। শেষ। অত বালা মানুষ অওয়ার বাদেও হিগে ছাড়ের না লোক। তো কইতরা, "ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর।" আল্লাহ পাক পরওয়ারদিগারে আলমে জমানার কসম খাইতরা, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার কসম খাইতরা। আল্লাহ পাক পরওয়ারদিগারে আলমে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সব জিনিসর মাত আনছইন, সব মাত আনছইন, আত, পাও, চউখ, নাক, মুখ, সবতা আনছইন। لا تجعل يدك مغلولة إلى عنقك ولا تبسطها كل البسط. আল্লাহ কোরআন শরীফো জিকির করছইন আল্লাহর হাবিবর গর্দনা, আল্লাহর হাবিবর দুহাত। আল্লাহ পাক পরওয়ারদিগারে আলমে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পিঠির এবং পেটর কিতা করছইন বর্ণনা আনছইন। ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك. আল্লাহ পাক পরওয়ারদিগারে আলমে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনর জিন্দেগিরও কসম খাইছইন, "লাআমরুকা ইন্নাহুম লাফি সাকরাতিহিম ইয়ামাহুন।" হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিন্দেগির কসম আল্লায় খাইছইন, কেউরর কসম খাইছইন না। এর লাগি এইগুরে কইতরা ওয়াল আসরি দি মতলব অইয়া থাকলো মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার কসম খাইছইন। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফাওর কসম আল্লায় খাইছইন। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু কইলা, "ইয়া রাসূলুল্লাহ, আল্লায় আপনারে অউ পরিমাণ দাম দিছইন, সবতার কসম খাইতে খাইতে আপনার ফাওর কসম খাইলাইছইন।" আল্লাহর নবীয়ে জিগাইলা, "উমর, কিলা বুঝ পাইতরা, কিলা বুঝ পাইলায়?" বুলে, "আল্লায় আয়াত নাজিল করছইন না নি, লা উকসিমু বিহাযাল বালাদি ওয়া আনতা হিল্লুম বিহাযাল বালাদ।" হিল্লুমর তারিফ করছে, তফসির করছইন, আই আনতা সাকিনুন। মাদারিজুন নবুয়ত কিতাবর মধ্যে শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন। এর লাগি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাক পরওয়ারদিগারে আলমে যে দাম দিছে, ই দাম অন্য কেউরে আর দিছে না। নবীর যে আপনার স্তর আছে, ই স্তরো আর কুন্তা নাই, কুনু জিনিসর কুন্তা নাই, কুন্তা তুকাইয়া পাইতা না। ইনশাহুল উয়ুন ফি সিরাতিল আমিনিল মামুন কিতাবর মধ্যে আলী ইবনে বুরহানুদ্দিন হলবি আল মুলাক্কাব নুরুদ্দিন হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কিয়ামতর দিন তার নাম যে মুহাম্মদ, অউ নাম দিয়া ডাক দেওয়া অইবো যে, "ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে কবর থাকি উঠো, ওয়াদখুলিল জান্নাতা বিগাইরি হিসাব, আর আনা হিসাবে আপনে গিয়া জন্নতো দাখিল অও।" কওয়ার লগে লগে মুহাম্মদ নামর যত মানুষ আছইন, সারা মানুষ উঠিয়া যাইবা গিয়া, আল্লাহর হাবিবর নামর খাতিরে কেউররে নিষেধ দেওয়া অইতো নায়। ইটা যেটা কিতাব, ইটা বহুত মজবুত কিতাব। যেছা অকলর কিতাব নায়। অউ কিতাবর এক মুসলা কই, মুসলা অইলো অতা যে আমরার অউ যে আছে না নি, তকবির যার তেবো তাইন আরোজনে না দিয়া মানতা না, মানুরে বুঝ পাইতা যে এই, তাইন একজন আছইন। নমাজর তকবির অর চলের, মাইনষে হুনরা, কুন্তা নাই, তেবো তাইন করো ইয়া দিতরা। শামী কিতাবর মধ্যে আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, ও ফি সিরাতিল হলবিয়াতে, যেখানর নাম অইলো ইনশাহুল উয়ুন ফি সিরাতিল আমিনিল মামুন, অনো নিয়া আনছইন, যে সময় তকবির গিয়া লাস্ট পর্যন্ত পৌঁছি যায়, আরোকজন মুকব্বিরে তকবির দেওয়া অইয়া থাকলো মকরু। কেন যেছা কিতাব না, হ্যাঁ, বহুত উপরর কিতাব। তো আমার ভাই অকল, এখন আপনার চান্দ আইয়র, আইয়ার, আপনারার মাতো আইয়ার, চান্দ আইয়র, ও, কিতা কইন, রুটি রাত্তির, ওই, আমরা ইটা কিতা কইন, শবে বরাতর চান্দ, শবে বরাতর, শাবান উবান ইতা মানে বুঝবেন না, শবে বরাত বুঝবেন, ইটা তো জানাই। শবে বরাতর চান্দ, জানা রাখিও, ই চান্দর মাঝে কুনু মানুষে যুদি ই 15 তারিখ, এই 14 রাইত যাইতে, দিন যাইতে 15 তারিখ লাইলাতুল বরাতর রাইত যুদি কুনু মানুষে 100 রাকাত নমাজ পড়ে, তে কিতা অইবো? পরওয়ারদিগারে আলমে তারে 30 রাকাত নমাজর বদলা দুজখ থাকি বাঁচাইবা, 30 রাকাত নমাজর বদলা বেহেস্ত দিবা, 30 রাকাত নমাজর বদলা শয়তানর ফরিব থাকি তারে বাঁচাইবা, 3 30-এ 90, আর 10 রাকাত নমাজর বদলা তার আখেরাতর ঘাটরে আল্লায় সল করি দিবা। ই হদিস লইয়া বাজে বাজে কইন, ইটা জয়ীফ হদিস। বার করিয়া চাইও, বাবু সৌমে শাবানা, ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি এক বাব বান্ধিছইন, এক শীর্ষক রচনা করছইন, এক টাইটেল রচনা করছইন, এক অধ্যায় রচনা করছইন, অনো আনছইন নিয়া, অউ হদিস অগু আনছইন, অউ হদিস অগু আনছইন উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি হদিস আনছইন, আনিয়া কইছে, قال تقي بن صلاح أن لها أصلا من السنة। ইমাম তকিউদ্দিন ইবনু সালাহ রহমতুল্লাহি তাআলা আলাইহি কইছইন, ই 100 রাকাত নমাজর বদলা যে সহি যে এবার আইছে, যে হদিস আইছে, ইগু শুদ্ধ। أن لها أصلا من السنة, সহি হদিস দ্বারা সাবিত। ই বেটায় কর ইগু জয়ীফ। মিনহাতুল খালিক আলাল বাহরির রাইক এক কিতাব, আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহির লেখা, অনর মাঝেও 100 রাকাত নমাজর মাত আনছইন, আনিয়া নিয়া লাস্টে কইছইন, ولا حرج في العمل بها। এই 100 রাকাত দিয়া আপনার আমল করতে কুনু হরজ নাই, কুনু অসুবিধা নাই। হরজ যে শব্দ আছে, ই হরজর তফসির, فلا يكن في صدرك حرج। অউ আয়াতর তফসির করতে গিয়া হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত আনছইন, হরজ অইয়া থাকলো لا شك, কুনু শক নাই, কুনু শক নাই 100 রাকাত নমাজ পড়িতে। সুতরাং ইটা আগর আমলি মাত, ইটা নমাজর আয়াত, ইটাও আগর মানে কইতা, ইটা হাসান, ইটা কইন এগুলো। ইটা আগর আমলি নায়, ইটা এখানে মূলর আমলি মাত, তুমার গেছে আগর আমলি লাগে। হ্যাঁ, ইটা মূলর আমলি মাত, অগুন মূল। ও আমরা যেছা কুনু মাত অইবো অইলে কবা, ইটা আগর আমলি মাত বা, ইটা ইয়ো নায়, অতা নায়, হতা নায়, অলা কও। কিরে? আগর আমলি মাত অইলে কিতা অইলো? তোর আসল আসলো করি তো ই আমল কল্লা বার করছে, অলা না। লাকাদ জাআকুম, তুমরার গেছে আইছইন, নবী আসলা করি তো আইছইন না। নবী আসলা এর লাগি আইছইন না। তে না থাকলে আইলা নি অনে। তো আগর আমলি মাত আসলো কাজে তো এখন বার অইছে। কইবা ও আগর আমলর নমাজ যেটা আছে, ইটা নমাজর মাত মাতিও না বা। ইটা ওপর ইটা আগর বেটিন্তে, ও গিয়া বেটা হামাইছে, কলম তুকার ফান না, আঙ্গুল দি দেখাই দিতরা ও, কউক্কা চাইন ইটা নমাজ অইবো নি? তুমিও লগে কল্লা ঘুরার আকফশর সাগার কলে। আকফশর সাগা বুঝছো না, আকফশ অইন আছলা নবী নূহ জানতা। তো তাইন কুনটা মানষে কইলে অলা কল্লা ঘুরাইতা, তান ধারো এক সাগা এগু রইতো, হিও লাস্টে ঘুরানি ধরলো। কথা তুমিও যেমনে হুনলায় আকফশর সাগার কলে কইলে, ঠিক আছে, অলা করতারে। বার করিয়া চাইও বুখারী শরীফ, হযরত আসমা বিনতে আবি বকর রাদিয়াল্লাহু তাআলা আনহা ফরমাইন, একদিন আমি গেলাম হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ঘরো, গিয়া পাইলাম সারা মানু নমাজো। আমি কইলাম, ما بال الناس বা ما شأن الناس, কিতা অইলো, সারা মানু নমাজো লাগি গেলা, কিতা অইছে আইজ আখতা? অউ সময় হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আঙ্গুল দিয়া ইশারা দিছইন আসমানে দিয়া, দিয়া কইছইন, "হবায়দি চাও কিতা অইছে?" আমি চাইয়া দেখি গ্রহণ লাগি গেছে। তে বুড়া বেটির কলম দেখানি আর হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ইগু দেখানি মিললো না নি? মিলছে না নি? জিও, বালা করি বুঝিও, বালা করি কল্লা ঘুরাও, কও মিলছে নি? হ্যাঁ, মিলছে। ও হুদ্দা তুমি কইয়া যে, আগর ইতা নমাজর মাত মাতইন না জানি, হবায় আইছে, হবায়। আগর ইতা সবতা অইয়া থাকলো আপনার মুসলা মোতাবিক আসলো, কিতাব মোতাবিক আগর সবতা আসলো। এখন বার অইলো আর যত বেজুই থাকবইতা। হ্যাঁ? হুদ্দা আগরও কিন্তু খালি গালার, বার অইলো তো এখন বেজুই থাকবইতা। আপনার, আমরা তো কবর যে সময় খুদি, খুদার বাদে বিসমিল্লাহির রহমানির রহিম কইয়া পয়লা ছেদ মারইন না নি? আপনারা মারো না নি? মারার বাদেও ছেদ অগু আলগাইয়া থও না নি? জি? অউ ছেদ আলগাইয়া থও, এর বাদে দফন করার বাদেও ছেদ অগু আনি উপরে দেও না নি? ইগু বিসমিল্লার ছেদ কইন না নি? কিতা আস্তা কভার করতে খালি বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম পড়িছিলাই? ও একবারও পড়িছো আর না। অইতো না। তো ই বিসমিল্লার সেট ওগু আইয়ার মাঝখানো থইন না নি, কেনে এগুত ঘাস থাকে, ঘাসে তাড়াতাড়ি চাইরো বাজু বেরি লইবো, এর লাগি তো। অইতো না। কেফায়াতুশ শাবি কিতাবর হাওয়ালা দিয়াম, কেফায়াতুশ শাবি কিতাবর হাওয়ালা দিয়াম, আপনার ই কবিরি কিতাবর মধ্যে আল্লামা হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে কুনু মানুষে যুদি মুর্দার কবরর উপরে, কফানর উপরে বিসমিল্লাহির রহমানির রহিম লেখি দেয়, ফিরিস্তা অকলে আইয়া যেমনে কফন হরাই হরাইয়াও যেমনে দেখইন, দেখিয়াও আটাইলেন আটাইয়া হরি যাইন গিয়া। হ্যাঁ? মজমাউল আনহার আলা শরহে মুলতাকাল আবহার, অউ কিতাবো আনছইন। আর কবিরি কিতাবর মধ্যে আল্লামা ইব্রাহিমে হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তো বিসমিল্লাহর ইয়ো আছে না, গুরুত্ব আছে না? হ্যাঁ? বিসমিল্লাহর গুরুত্ব আছে, তো বিসমিল্লাহর যে দলা যেগু আলগা থইলা বাদে আনলা। তো বলে, "ইটা কুনু কিতাবো পাইছি না। ইটা কুনু কিতাবো নাই, হুদ্দা, ইটা বউততা চাইছি।" বাবারে, 1 মন আকল, ইলিমর লগে 10 মন আকল লাগে। 1 মন ইলিমর লগে 10 মন আকল লাগে। তুমি খালি পাইছি না কইয়াও গেলা গিয়া, এখন কইন পাইছো, তো কইন দিও হলা। উপরে উপরে আঙ্গুল আটাইলে অইবো, খানো পাইলে। কপালো আতর দিয়া না লেখলে এগু লেখা অইবো নি? না, অইতো না। মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহির লেখা কিতাব শরহে ফেকাহে আকবরর মধ্যে আনছইন, কিতাবত কারে কয়, লেখা কারে কয়। কইতরা যত সময় পর্যন্ত ওই জিনিসটা জাগার মাঝে গিয়া জাহির অয় না, অত সময় লেখা অয় না। আর কিতাবো কইছইন লেখা অইতো, আর লেখা অইতে অইলে আঙ্গুলির মাঝে আপনার কিতা লাগবো? আতর দিয়া অলা কপালো বিসমিল্লাহির রহমানির রহিম লেখা লাগবো। তা তো ঠিক আছে না? আল্লায় যে কসম খাইছইন আল্লার হাবিবর জমানার, "ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর।" নিশ্চয় মানব জাতি অইয়া থাকলা ক্ষতিগ্রস্তর মাঝে, মানব জাতি অইয়া থাকলা নিশ্চয় ক্ষতিগ্রস্তর মাঝে। কথা ঠিক, আমরাও বুঝ পাইয়ার। খেতি ছাড়া লাভ আর কুনতা করতাম পারিয়ার না, খেতি ছাড়া কুনু লাভ করিয়ার না, খালি ক্ষতিউ করিয়ার, নিজর ক্ষতি করিয়ার, সমাজর ক্ষতি করিয়ার, কুনতা পারিয়ার না, কুনতা পারিয়ার না। অউ খালি কিলা আমার স্বার্থ অইতো, অগুর ধান্দা লইয়া আছইন, আর কুনতা না, খালি সমাজ যেছাবায় যাউক। এরে আপনার অউ ইলেকশন আইলে হুনবা, "জি না, আমি না দিয়া পারি না" বুলে, "কেনে?" বুলে, "জি অইছে, অউ তার নাম কিতা কয়, আমি ওয়াদা দিলাইছি।" হি বেটায় টেকা পাইতো টাইম 100টা, 14 ওয়াদা দিয়া দের না। হ্যাঁ? আর ইলেকশনর টাইম অইলে হি টেকা দিলাইছে, ওয়াদা দিলাইছে, আমি পারতাম না। কুনতা দিছে না, টেকা 200 পাইছে। কৌশ দিছে না। অউ তো 200 পাইয়াও তুমি তুমারে বেচি দেরায়, বেচরায় না। 200 পাইয়া তুমি বেচি দেরায়। মানুষর বৃহৎ স্বার্থ ছাড়ায় না, যে কুন স্বার্থ কিতা অইতো, ইতা অইতো না। আইজ দেখছি একটা ভিডিও আইছে আমার, আমি ইয়ত আছলাম, কৈলাসহর, একটা ভিডিও আইছে, তো আমি তো ইতা বার করা জানি না, অউ আমার মানুষ এগে অলা নিয়া বার করছে, বার করিয়া অউ যে একজন আইছইন হুজাই না কান থাকিয়া, আইয়া মানষরে কইতরা, "মুসলমানে ডরাইও না।" এরে আমরা ডরাইতাম কি? ডরাইলে আমরা রইলাম নি অনে? মাতো না। আমরা ডরাই ডরাই না, তাইন ডরাইতরা। হ্যাঁ, ডরাইও না। অলা তাইন এর লাগি আইছইন, আইয়া মানষরে ইয়ো কররা। আর তানে আরকজনে আপনার সম্বর্ধনা দিতরা, আরকজনে সম্বর্ধনা দিতরা, ভিডিও পাইবায় তুমি তে নিশ্চয়। আর ফাওনাতে আমারও গুত আছে, বার করা লাগে, যেলা বার করি নিও। আরকজনে সম্বর্ধনা দিতরা। তো আপনারা সিদ্দিক আহমেদে আমারে ফোন করি কইলা, "ইতায় পয়সা থুড়া দেখিলাইছইন, এর লাগি সম্বর্ধনা দিতরা।" আমি কইলাম, "ওই, আইজ হেইন আমার মাত অইছে তার লগে।" অউ তো বেচিলাইতরা। তো বেচিয়া ফালাই দিতরা। হ্যাঁ? অউ পরিমাণ কিতা যে অইলো, মানুষ ইতা কিতা অইলে আমি কুনতা বুঝছি না। দুনিয়াটার মাঝে কিতা লাগি যে ইতা কররা, কুনু স্বার্থ বুঝবাইন না, কুনতা বুঝবাইন না, কিলা কিতা অয়, কিতা না। অউ সারা খালি আছইন অনবরত আপনার পয়সার বিনিময়ে খালি অনবরত দিতরা, কইতরা, থইতরা, চলে। তবে ইখান জানা রাখিও, ইতিহাসে কুনুদিন এই জাতীয় মানষরে ক্ষমা করে না। 30 বছর সাদ্দাম হুসেনে করছইন ইয়ত, ইরাক, ইরাকো 30 বছর করছইন, তান আপনার মূর্তি বানাইয়া রাখছইন, অউ শেষ। কর্নেল মুয়াম্মার গাদ্দাফিয়ে করছইন 32 বছর, তানে আপনার ট্রাক্টরো করে দিয়া টানিয়া নিয়া সড়কো টানা অইছে। বাদর ফল বাদ অইবো, বালা অইতো না, ইখান জানা রাখিও। আম রইলে আম ধরবো, আর অন্যতা ধরতো না। আমড়া রইতে আমড়া ধরবো। সুতরাং বাদ করিও না, ই জিনিসে ফিরিবো। আর একবারে সমাজটারে মারবার লাগি চেষ্টা করিও না, সমাজটারে একবারে মারবার লাগি চেষ্টা করিও না। হ্যাঁ, এক দাড়িআলা এক বুড়া বেটা, কেউ বেজার, দাড়ি আমারও আছে, আমিও বুড়া অইয়া আছি। আমার নিয়ামত আলী সাহেবও দাড়ি আছে, বুড়া অইছইন, আমার থাকি বয়স কত চলের আপনার? 55 চলের, তে তো আমার থাকি হুরু। এর লাগি কইয়ার, বেটা করিলাইছে বেজুইতর কাম, অই গেছে কেস, কেস অওয়ার বাদে উঠিছে কোর্টো। সাবে খুব বালা করি চাইলো, চাইয়া কইলো, "রে, ইতা কিতা কয় বেটায়?" কইলো, "না, এই মানুষে ইতা করবার নায়, যা, খালাস।" বেটা বারইয়া আইছে, আর আইয়া দাড়িত বাড়িয়ার আর কর, "তুমি যতদিন আছো আমার চিন্তা নাই।" অউ অলা শুরু অইছে এখন খালি কারবার। আমি হুশ করি তুমাতানরে দিয়া যাইয়ার, হ্যাঁ, হুশ করি দিয়া যাইয়ার, একটা পাও ফালাইতে অমনে বুঝে ফালাইও, একটা স্টেপ ফালাইতে একবারে অলা বুঝে ফালাইও, যার দ্বারা ক্ষতি না অয়। এর লাগিয়া মুসলা অইয়া থাকলো পয়লার কাতারো নমাজ পড়া সব থাকি সওয়াব বেশি। কিন্তু এগু অইলো মুস্তাহাব। কিন্তু তুমি যুদি পিছে থাকো আর মানুষ উড়িয়া আওয়া লাগে, তখত্তিয়ে রেকাব ইগু অইলো হারাম। ই পয়লা কাতারো নমাজ পড়তায় করি ইলা উড়ি উড়ি আইও না। ই হুরু সওয়াবর লাগি বড় গুনা ইগু করিও না, অখান খেয়াল রাখিও। হ্যাঁ, আমার আপনারার গেছে অনুরোধ, আপনারা বুঝর মানুষ, আপনারা ই জাগাত আইছইন, তফসিরুল কোরআন অর, আশা রাখিয়ার ইনশাআল্লাহ রহমান ইখান অইতো। আপনারা কিতা কও? আলহামদুলিল্লাহ। অউ হিসাবে আপনারার মাঝে ইসলামী জজবা আছে, মুসলমানি আছে। হ্যাঁ, আর অউ মুসলমানি থাকার কারণে আপনারা ইনো আইয়া জমিছো, আলিম অকলে আইবা, আমি বাদেও আইবা। বাবাজি, কত সময় অইছে? আপনে দোয়া দিন, যখন কইব। হ্যাঁ। কোনো টাইম নাই। আচ্ছা, না, তো টাইমর দিন। আবার টাইমর দিন না, কথা আছে। আমার লগর ওয়াজি কোনো আলিম নাই, কোনো আলিম নাই। আর 2 নম্বরও আমার দামান। অউ তানও জিওতার কোনো জিও নাই। অউ আমরা কাটতে কাটতে যেগুর অয়, অগুর নাম অইলো মুড়া, আর মরতে মরতে যেগুর অয়, অগুর নাম অইলো বুড়া। তো আমরার আর ইলা নাই, কয়ের, আপনারারে দেখছি, পাইছি, আইছি, অখানতা বালা লাগছে। বালা আছি। আইছি, অউ দোয়াখান পাইমু, অউ আশায় আইছি। আর আরো আলিম অকল আইতরা, তাইন তাইন আপনারার সামনে বয়ান করবা। আর ইতা একটু আমার লাখান কটাই, আমি কিতা জানিও বা, আস্তা সূরা ইগু কইতাম। 40 বছর বিসমিল্লাহির রহমানির রহিমর তফসির করছইন হযরত আলীয়ে। আমি আর জানি কিতা? অউ যতখান করছি, কইছি, অই গেছে। وآخر دعوانا أن الحمد لله رب العالمين. آمين. الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, আমরারে মাফ করি দেও আল্লাহ, আমরার মা বাপরে মাফ করি দেও আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও আল্লাহ, আমরার মুর্শিদ অকলর দরজারে বুলন্দ করি দেও আল্লাহ। আমরার যে গুরু আছলা দুনিয়া ছাড়িয়া গেছইন গি আল্লাহ, ইতারে গরিকে রহমত করো আল্লাহ, ইতার পথে দি আমরারে চালাইও ইয়া আল্লাহ। আল্লাহ, উলামায়ে আহলে সুন্নাত অকল ফুড়াই যাইতরা, আল্লাহ ফুড়াইও না, তুমার হাবিবর দিন দেখি গুনতে ধরিয়া রাখবা, ইয়া আল্লাহ। আল্লাহ, ইতারে তুমি বরকত দেও, আল্লাহ, ইতার তনুত বরকত দেও, ইতার উমরে বরকত দেও, ইয়া রাব্বাল আলামিন। আল্লাহ, আরহামুর রাহিমিন, আকরামুল আকরামিন, আল্লাহ, আমরারে শেষ সময় খানো সাহায্য করিও। আল্লাহ, কুন্তা যুদি পারিও না, তুমার হাবিবর জমাতর নাম খান লগে লাগাইলাছে, ইয়া আল্লাহ। আল্লাহ, ও বাজি চাইয়া আমরারে মায়া খান করিও, ইয়া আল্লাহ। আল্লাহ, আখেরি অক্ত কেউরর হাওয়ালা করিও না, ইয়া আরহামার রাহিমিন। আল্লাহ, শেষ সময় খানো আমরারে আকরামুল আকরামিন, তুমার রহমতর চউখ থাকি আমরারে ফিরাইও না, ইয়া আল্লাহ। আল্লাহ, আইজ করি কাম খানরে তুমি কবুল করো, আল্লাহ, তুমার বন্দাইন আইয়া জমিছে। আল্লাহ, ইতারে দেখতে তুমার মায়া লাগবো রে আল্লাহ। আল্লাহ জানে তুমার পছন্দ অয়, তান আতরে বাইশ উসিলা দিয়া খুজিয়ার আমরারে মাফ করি দিলাও, ইয়া আল্লাহ। আল্লাহ, আরহামুর রাহিমিন, আকরামুল আকরামিন, ই আতরাফর মুর্দা অকলরে মাফ করি দেও। আল্লাহ, আরহামুর রাহিমিন, আকরামুল আকরামিন, আল্লাহ, উলামায়ে আহলে সুন্নাত ওয়াল জামাত যারা গুজরিয়া গেছইন গি, আল্লাহ, ইতারে তুমার রহমতর তলে রাখিও। আল্লাহ, যারা জিন্দা আছইন, ইতারে নেক হায়াত দিও, ইয়া আরহামার রাহিমিন। اللهم سلمنا وسلم ديننا واسلب ولا لا تسلب عنا النضر إيماننا. يا الله، يا رحمن، يا رحيم، يا أرحم الراحمين. وصلى الله على سيدنا محمد. আল্লাহ, অন্য একজনে কইতরা, আরহামুর রাহিমিন, তামাম বেমারি অকলরে মাফ করি দেও। আল্লাহ, খাস করিয়া আমার মৌলানা আব্দুল জলিল সাবর হুরু ভাই, ইয়া আল্লাহ, আল্লাহ, তান ভাই বেমার, তানে তুমি মায়া খান করো। আল্লাহ, আলিমর বাসাইয়া তুমি দয়া খান করো, ইয়া আল্লাহ। আল্লাহ, আমরার যত বেমারি আজারি আছইন, ইতারে মায়া করিও, ইয়া রাব্বাল আলামিন। رب اغفر وارحم أنت خير الراحمين. اللهم صل على سيدنا مولانا محمد وآله وأصحابه أجمعين. آمين. السلام عليكم. আলহামদুলিল্লাহ, আমরা এই সভার পক্ষ থেকে আল্লাহ